거죠? 네, 안녕하세요. 유아입니다. 오늘 왜 밖에서 켰냐면 오늘 복사를 하러 왔어요. 복사를 했는데 그때 엄청 조금씩 빗방울이 엄청 조금씩 몇 초에 한 번씩 내리다가 지금 아예 비가 오고 있어요. 한번 보여드릴게요. 지금 많이 오진 않는데 그래도 비가 오거든요. 핸드폰 젖는다. 비 온다. 뛰는데 너무 힘들어요. 비는 왜 하필 지금만 우산도 안 챙겼는데. 오, 비가 점점 많이 오는 것 같아요. 젠장. 이런. 밖에서 보여드려. 좀 뛰어야 되는데. 얘는 답이 있어. 지금 비 오면 안 되는데. 머리가 다 죽겠다. 솔직히 전 지금 얼공을 해도 괜찮거든요. 왜냐면 저는 먹고 팠 때 이미 얼공을 해가지고. 얘는 또 뭐야? 야! 얼공해 말어. 아니, 나 얼공하지 않겠어. 오늘 목소리 안 들렸는데. 힘들어. 지금 걷고 있어요. 비가 점점 많이 와. 왜 내 앞에 있는 사람 한두 명인데 왜 우산 쓰고 있어. 비 맞는다. 야, 그만 좀 내려. 야. 진짜 이거 비 왜 이렇게 많이 내려. 점점 많이 내려 진짜. 아니야, 땅이 거의 검은색이 다 돼가네. 지금 이쪽 차를 보시면요, 빗방울에 다 젖어 있습니다. 네. 핸드폰을 묻은 주방 닦는 것도 일이다 진짜. 진짜 비의 자식. 너 임마, 내가 누군지 모르지. 얘 미안해. 뛰어. 아직까지 언제 가. 아무튼 지금 비가 오고 있어요. 비 온다. 뛰어. 하나, 둘, 셋, 넷, 둘. 야, 씨. 야. 제가 유튜브를 찍냐면 왠지 병 마실 될 것 같아가지고요. 저 신호는 언제 기다려? 빡치! 왜 나도 비 오는지도 모르려고. 저건. 살았다. 몇 시냐면 7시 5분 아침. 빨간불. 자, 과연 언제 파란불이 될지. 언제 파란불이지? 시간 지나면 비 더 올 텐데. 지금 파란불이 안 된다. 비 더 오겠다 진짜.
이게 뭐야? 지금 파란색이고 천장 없었으면 비 다 맞았겠다. 얼마나 기다리는 거야 도대체? 아이. 드디어 바뀌었어. 뛰어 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 뛰어. 아, 비 온다. 아, 뛰어. 점프. 힘들어. 여기가 저희 집은 아니지만 그래도 그러면 저 뛰는 소리 들었습니까? 발소리? 아, 빡치네. 아니 왜 갑자기 많이 들리냐고. 일단 저희 집 거의 다 왔어요. 뛰어가면 한 3분? 3분 동안 비를 맞아야 해. 6분 간다! 아, 힘들어! 아, 비시죠. 여기 빗소리 들으십니까? 잠시만요. 이 정도로 많이 내립니다 지금. 여러분들 비 안 보시죠? 여기서 저쪽 차를 보시면 저 밑방울 흘려 내리고 있어요. 아 진짜 어우씨. 아 모르겠다. 아 비켜. 미치네 진짜. 아 자 다음 신차로 이동하겠습니다. 어우 비 한 대도 안 맞았어요. 좋아. 저쪽으로 가면 돼. 우와. 아 체력이 없어. 피신쳐. 안 들어. 근데 저 여기 다 보셨죠? 이 정도는 볼 수밖에 없는데. 아무튼 일단 피신쳐 왔고 저기 과자 있거든요. 이 과자로 머리를 보호하겠습니다. 아 왜 내가 이 생각을 못했지? 피신쳐. 아 힘들어. 일단 피신쳐에 왔고요. 핸드폰이 지금 귀에 다 맞고 있습니다. 핸드폰 앞으로 간다. 내가 오늘 계속 가보도록 하자. 새우깡 너도 고맙다. 아이씨. 근데 성당에서 목사고 나는 과자를 봤는데 선택권이 없었어. 새우깡 2개밖에 없었어. 힘들어. 저희 집에 다 왔습니다. 안녕. 힘들어.